ఫ్రెండ్స్, ఇక్కడ మీరు పైన నిమ్మకాయ చూస్తున్నారు. నిమ్మకాయ కాలుస్తున్నాను. ఇది ఎందుకు కాలుస్తున్నానంటే, మీకు గనక లేపోతే ఎవరికైనా సరే పాత దగ్గుంటుంది కదా! ఎన్ని మందులు వాడినా పోదు. అలాంటి వాళ్ళేం చేయాలంటే ఫస్ట్ నిమ్మకాయ ఇలా కాల్చుకోవాలి గ్యాస్ మీద. సో, కాల్చుకున్న తర్వాత దానికేం చేయాలంటే మనం కింద దింపుకొని 2 భాగాలుగా కట్ చేసుకోవాలి. ఒక టీ స్పూన్ తీసుకొని, ఆ టీ స్పూన్‌లో ఒక 2, 3 అల్లం ముక్కలు బాగా దంచేసి దాని రసం రావాలి. ఓ టీ స్పూన్‌లో పెట్టుకొని, మనం ఏదైతే నిమ్మకాయ కాల్చిందుందో, దాని రసము పిండాలి. ఒక 4, 5 డ్రాప్స్ చాలు. సో, అలా చేసి మీరు గాని ఎవరికైనా ప్రాబ్లమ్ ఉంటే దగ్గున్నవోళ్ళు బాగా ఒక 4, 5 టైమ్స్ వీక్లీ అలా తీసుకున్న తర్వాత ఒక 2, 3 వారాలు మీకు ఎంత పాత దగ్గైనా చిటికలో మీకు మాయమైపోతుంది. అండ్ ప్లీజ్ ఈ వీడియో షేర్ చేసుకోండి. ఎందుకంటే అందరికి హెల్ప్ కావాలి వీడియో. ఓకే.